พิ่นมาสร้างเฮือนอยู่กลางทุ่งนาเลยได้พี่น้องเอ้ยนี่ ซุมื้อนี่คนเริ่มขยับขยายออกมาอยู่ทุ่งนาเบิดแล้วพี่น้อง เพราะอยู่กลางหมู่บ้านเนี่ยมันแออัดพี่น้อง คนอยู่ยาก เพิ่นเลยขยายออกมาอยู่กลางทุ่งนา โชคดี เพิ่นมีถนนอยู่ใกล้ ใกล้เฮือนพี่น้องเอ้ย โชคดี โชคดี นี่คือถนนตามชนบทนะพี่น้องเนาะ โอ้ เจ้านี่เพิ่นก็นอนนาประจำเลยพี่น้องเอ้ยนี่ เพิ่นบ่เข้าบ้านเลยพี่น้องนี่ เพิ่นมาสร้างเฮือนสร้างซานอยู่ในทุ่งนาประจำแล้วพี่น้องเอ้ย โอ้ คักขนาดพี่น้อง ปลูกสวนยาง เลี้ยงงัวอยู่ในนี้เลย นอนอยู่นี่เลย โอ้ย โชคดีแท้ เพิ่นมีสวน มีที่ มีทางอยู่ริมถนนนี่ คักขนาดนี่พี่น้อง กล้องสั่นก็ต้องขอโทษขออภัยด้วยพี่น้องเด้อ ถ้ากล้องสั่นก็ได้ เพราะกล้องผมบ่มีแนวกันสั่น ถนนเส้นนี้มุ่งหน้าตรงไปนี่คือจะเข้าตัวเมืองสกลนครนะพี่น้องเนาะ ป้ายนี้คือเป็นป้ายโครงการมูลนิธิ คนมาสร้างบ้านริมถนน สร้างบ้านริมถนน สร้างถนนริมบ้าน ที่ทางหน้านี่คือเป็นมูลนิธิพี่น้อง สมัยก่อนเนี่ยเป็นป่าหาหมากหอยเลื่อยเลยพี่น้องเอ้ยนี่ เดี๋ยวนี้บ่มีป่าแล้ว เบิดแล้ว เพิ่นมาปลูกใหม่เลยพี่น้องเอ้ยนี่ ต้นไม้นี่ สกลนคร เป็นไดพี่น้อง ความสะดวกความสบาย อันนี้คือมูลนิธิ เมื่อคืนนี่ฝนตกพี่น้องเอ้ย อากาศเย็น สาวขี่มอเตอร์ไซค์พี่น้องเอ้ย อันนี้บ้านหนูวีคนสวยนี่ เพิ่นออกมาสร้างเฮือนอยู่ริมถนน บ้านหนูวีคนงาม โรงงานรับซื้อข้าว ซื้อข้าวเปลือก ปุ๋ย พันธุ์ข้าว ข้าวสาร สารพัด พี่น้อง โรงงานเริ่มขยายออกมา ให้คนได้เฮ็ดงาน ระวังแต่รถหกล้อ 10 ล้อ รถพ่วงพี่น้อง มันหลายอยู่นี่ ขับรถก็ระวังขนาดนี้พี่น้องเอ้ย ระวังรถมันหลาย สมัยก่อนรถมันบ่ค่อยมี มาช่วงหลังๆ รถหลายหลายพี่น้องเอ้ย ไปตลาดไปหั่นไปนี่ก็ไปยาก านอีกหมู่บ้านหนึ่งที่ผมอยู่เนาะ บ้านกรุงศรีติดถนนเลยนะพี่น้องเอ้ย อยู่นะหมู่บ้านกรุงศรี เออ ตาลม มาพักผ่อนบ่ ตาลมนี่ ตาซื้ออะไร ร้านค้าร้านขายริมถนนหลายอยู่เด้อพี่น้องเอ้ย เพิ่นค้าขายแบบคล้ายๆ เซเว่นก็มีอยู่ เจ้าหนึ่งสองเจ้านี่ล่ะ ข้ามถนนก่อน แทงประปาของหมู่บ้าน แทงประปา สองยายพากันปั่นจักรยาน ออกกำลังกายด้วย เพิ่นเว้า